อรุณสวัสดิ์ค่ะพี่น้อง ลมค่ะลม เบิ่งลม ฝนสิมาแล้วค่ะมื้อนี้ เห็นคักบ่น้อวันนี้ เห็น ลมฝนมาแล้ว ตอนนี้ก็ 8 โมงครึ่งเด้อค่ะพี่น้อง เช้านี้ จูลี่ตื่นขึ้นมา เห็นลมเห็นฝนพร้อมสิมา เลยให้พี่น้องเบิ่งบรรยากาศจักหน่อยเนาะค่ะเนาะ นี่ค่ะ บรรยากาศเช้านี้ เทิงเขาครึ้มมาแล้วเด้อค่ะ เทิงเขาครึ้มลงมาแล้ว มืดฟ้ามัวดินมาแล้วค่ะ พายุอะ จูลี่ตากผ้าไว้ข้างนอก ไปเก็บผ้าเข้ามาแล้วค่ะ ย้านฝนตกห่ำ บ่มีฝนได้อาทิตย์หนึ่ง บัดนี้อาทิตย์นี้รายงานอากาศว่า ฝนสิเข้าแล้วเด้อค่ะ อาทิตย์นี้ ตกเป็นอาทิตย์ ฝนพวมมา ฝนพวมมา บรรยากาศรอบๆ บ้านจูลี่เด้อค่ะ มาบัดเนี่ยพี่น้อง ออกมาเบิ่งข้างนอกกันดู เป็นจั่งใดแน่เนาะค่ะเนาะ เบิ่งข้างนอกกันค่ะ หลังจากพายุลม พายุฝน ผ่านพ้นไปแล้วเนาะค่ะเนาะ เบิ่งดู เป็นจั่งใดแน่ แดดเริ่มมาแล้วค่ะ แดดก็ได้ จั่งจูลี่ให้เบิ่งเด้อค่ะ มื้อวานนี่เป็นลมยังมื้อเด้อค่ะ มื้อวานนี่ ลมยังมื้อ จูลี่ก็เลยบ่ได้ออกไปทางใดเนาะค่ะ เช้านี้จูลี่ก็เลยสิพาพี่น้องเบิ่งบรรยากาศรอบๆ จักหน่อยค่ะ ว่าเป็นจั่งใดแน่หลังจากพายุฝนกับพายุลมเข้ามื้อวานนี่เนาะค่ะเนาะ นี่ เบิ่งต้นบักกูดเด้อค่ะเด้อ ต้นบักกูดเป็นจั่งใดแน่ สดชื่นแจ่มใสบ่เนาะค่ะเนาะ นี่ ต้นนี้เด้ ต้นนี้ก็สดชื่นดีอยู่ค่ะ นี่ บรรยากาศ มื้อนี้ก็เป็นสิลมๆ แน่น้อยหนึ่งอยู่ดอกค่ะ ลมก็ได้ แต่ว่าบ่แฮงปานมื้อวานนี่ที่จุลี่ถ่ายให้เบิ่งเด้อค่ะ มื้อวานนี่ โอ้ ลมยังมื้อ ลมยังมื้อ แล้วก็แฮงพร้อมค่ะ มื้อวานนี่ ดอกไม้ ดอกไม้จุลี่ นี่ ผึ้งมาตอมเกสร นี่เด้อค่ะ บรรยากาศมื้อนี้ นี่ เบิ่งแปลงผักจุลี่ค่ะ ผักพวมขึ้น ซุมนี้ผักชีเด้อค่ะ ซุมนี้ผักชี ซุมนี้ก็จะเป็นบอกชอย บอกชอยกับผักกาดขาวค่ะ จุลี่หว่านไว้ เดี๋ยวให้เขาใหญ่กว่านี้จักหน่อย เราก็สิมานั่นเด้อค่ะพี่น้อง เดี๋ยวจุลี่ก็สิมาแยกเขาเด้อ ตอนนี้มันยังน้อยอยู่ แยกบ่ทันได้ ซุมนี้ก็สิเป็นแครอทเนาะค่ะ นี่ สิเป็นแครอท จักสิใหญ่หรือบ่ใหญ่ให้เด้อค่ะพี่น้องเด้อ ผักจุลี่ก็ได้ เพราะว่าบ้านจุลี่เนี่ยหนาว ช่วงหนาวแล้วก็ช่วงซัมเมอร์นี่สิสั้นค่ะ บ้านจุลี่อะ ซัมเมอร์นี่สั้นแล้วก็เลย ผักมันก็เลยใหญ่บ่ทันเนาะค่ะพี่น้องเนาะ บ่ค่อยได้กินผักนำเพิ่นดอกค่ะ ปลูกผักก็ได้ สรุปแล้วก็ สภาพรอบบ้านก็โอเคอยู่ดอกค่ะ ถึงสิมีพายุฝนก็ ต้นหมอกต้นไม้ อันนี้ง่าไม้หักลงมา ช่วงหนาว ช่วงหน้าหนาวค่ะ ไม้หักลงมา สรุปแล้วมื้อวานนี่ลมแฮงๆ ลมยังมื้อกะ ต้นไม้ต้นไหลกะบ่มีหัก บ่มีหล่นดอกค่ะ จั่งที่ให้เบิ่งนี่ล่ะเนาะพี่น้องเนาะ นี่ มื้อนี้ก็บ่มีหยังหลายดอกค่ะ มื้อนี้อะ จุลี่ก็บ่มีหยังหลายดอกค่ะพี่น้อง มาอัปเดต มื้อวานนี่พายุเข้า จุลี่ก็มาอัปเดตรอบบ้านให้พี่น้องเบิ่ง สภาพรอบบ้านหน่อยหนึ่งเนาะค่ะเนาะ เดี๋ยวมื้อลุนว่ากันใหม่ สิเฮ็ดหยังก็ได้ คันซั้นก็คลิปนี้ก็สิเอาไว้ส่ำนี้แหละเนาะค่ะเนาะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้าค่ะ ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย สภาพรอบบ้านก็เรียบร้อยดีอยู่ดอกค่ะพี่น้อง บ่มีไม้หัก บ่มีไม้หล่นเนาะค่ะเนาะพี่น้องเนาะ ไปแล้วค่ะ บ๊ายบาย